ఎత్తైన చెట్లు, రంగురంగుల పూలు, తియ్యగా పాడే పక్షులు, స్వచ్ఛమైన జలపాతం, అలాంటి అందమైన ఆనందవనంలో ఎన్నో జంతువులు ప్రేమగా జీవించేవి. శుభోదయం అందరికీ. ఈరోజు కూడా సరదాగా గడుపుదాం. చిన్న కుందలు క్యారెట్ పట్టుకుని పాట పాడుకుంటూ వస్తుంది. లా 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 ఎంత అందంగా ఉంది ఈ అడవి. అప్పుడే ఒక పెద్ద రాయి కాలుమీద జారి పడుతుంది. అయ్యో నా కాలు. అప్పుడే ఒక పెద్ద నీడ కనిపిస్తుంది. చిట్టి భయంతో అమ్మో సింహం. సింహం నెమ్మదిగా దగ్గరకు వస్తుంది. భయపడకు చిన్నారి. చిట్టి ఆశ్చర్యంగా చూస్తుంది. నన్ను తినవా? సింహం నవ్వుతుంది. ఆకలిగా ఉందని అందర్నీ తినేస్తానని ఎవరు చెప్పారు? చిట్టి కూడా నవ్వుతుంది. సింహం కుందేలుని లేపుతుంది. నీ పేరు ఏమిటి? నా పేరు చిట్టి. నా పేరు రాజా. ఇప్పటినుండి మనము స్నేహితులామా? స్నేహితులం కాదు, ప్రాణస్నేహితులాం. ఇద్దరూ చేతులు కలుపుతారు. పక్షులన్నీ సంతోషంగా ఎగురుతాయి. పొద వెనక నుండి ఒక నక్క చూస్తుంది. సింహం అందరి దగ్గర నుండి మంచి పేరు తెచ్చుకుంటుంది. వీళ్ళ స్నేహాన్ని ఎలాగైనా పాడు చెయ్యాలి. నక్క దుర్మార్గంగా నవ్వుతుంది. ఆ నక్క ఏమి చేయబోతుంది? చిట్టి, రాజా స్నేహం నిలుస్తుందా లేక విడిపోతుందా అని అందరూ ఎదురుచూస్తారు. నక్క చిట్టి దగ్గరకు మెల్లిగా వస్తుంది. చిట్టి, నీకు ఒక విషయం తెలుసా? ఏంటి మిత్రమా? సింహం నిన్ను స్నేహితుడిలా కాదు, ఒకరోజు తినడానికి నిన్ను దగ్గర ఉంచుకుంది. అది నిజం కాదు. రాజా చాలా మంచివాడు. నువ్వే చూడు, ఈ సాయంత్రం పెద్ద గుహ దగ్గరకు రమ్మని చెప్తుంది. మెల్లిగా తినేస్తుంది. చిట్టి మనసులో సందేహం మొదలవుతుంది. సాయంత్రం రాజా ఆనందంగా వస్తాడు. చిట్టి, గుహ దగ్గర కొత్త పండ్ల చెట్టు కనిపించింది. నీకు చూపిస్తాన్రా. చిట్టి భయంతో ఉంది. రాజా, నాకు రావడం ఇష్టం లేదు. ఎందుకు చిట్టి, ఏమైంది? నువ్వు నన్ను మోసం చేస్తున్నావు అని నాకు తెలిసింది రాజా. నిజమైన స్నేహితుణ్ణి నమ్మకుండా ఇతరుల మాటలు నమ్మావా? రాజా నెమ్మదిగా వెళ్ళిపోతాడు. చిట్టి ఒంటరిగా అడవిలో నడుస్తుంది. అప్పుడే ఒక పెద్ద కొండచిలువ చెట్టు వెనక నుండి బయటికి వస్తుంది. అమ్మో కాపాడండి. ఒక చిలుక పైనుండి అరుస్తూ ఉంటుంది. రాజా, త్వరగా రా! రాజా ఒక్క క్షణం కూడా ఆలస్యం చేయకుండా పరిగెత్తుకుంటూ వస్తాడు. రాజా గట్టిగా గారుజిస్తాడు. చిట్టిని వదిలేయ్. కొండచిలువ భయపడి వెనక్కి వెళ్ళిపోతుంది. రాజా చిట్టిని రక్షిస్తాడు. చిట్టి ఏడుస్తూ రాజుని కౌగిలించుకుంటుంది. నన్ను క్షమించు రాజా, నేను నిన్ను అనుమానించాను. స్నేహితులు తప్పులు చేస్తారు, కాని నిజమైన స్నేహం వాటిని క్షమిస్తుంది. నక్క సిగ్గుతో ముందుకు వస్తుంది. నన్ను క్షమించండి, మీ స్నేహం చూసి అసూయపడ్డాను. అసూయ స్నేహాన్ని పాడుచేస్తుంది, కాని మంచి మనసు దాని మళ్లీ నిర్మిస్తుంది. అన్ని జంతువులు చప్పట్లు కొడతాయి. అన్ని జంతువులు ఒకటే డాన్స్ చేస్తాయి. చిలుక ఆనందంగా ఎగురుతుంది. అందరూ కలిసి నవ్వుతారు.